ఎంతో బ్యూటిఫుల్గా ఉండేది. ఇది చిన్న స్టార్ మళ్ళీ ఎంత బాగా పూసినాయో చూడండి. అసలు స్మెల్ అయితే ఎంత బాగా వస్తుందో. మా టెర్రస్ అంతా బాగా వాసన వస్తూనే ఉంది అప్పటి నుంచి. ఇంకా నేను ఏదో బిజీగా ఉండి కొయ్యలేదు పూలు. ఇప్పుడు ఇంకా కోద్దామని చెప్పి వచ్చినాను గార్డెన్కి. ఎంతో బ్యూటిఫుల్గా ఉండే ఈ మల్లె చెట్టు. ఇంకా కాసేపు ఇక్కడే స్పెండ్ చేయాలనిపిస్తుంది మనకు. చూడండి ఎంత బాగా స్మైల్ ఇస్తుండో అసలు ఫ్లవర్స్. సో నైస్. చాలా ముద్దుగా ఉన్నాయి కదా ఫ్రెండ్స్. మీరు కూడా మల్లె చెట్లు నాటుకోండి ఇంటి దగ్గర. బాగా వస్తాయి ఫ్లవర్స్. ఈ సమ్మర్ అంతా మనకు అదే 3 times వస్తాయి ఫ్లవర్స్. కొంచెం గ్యాప్ వస్తుంది, మళ్ళీ వస్తుంది, మళ్ళీ కొంచెం గ్యాప్ వస్తుంది. అట్లా చూడండి ఎంత బ్యూటిఫుల్గా ఉన్నాయి అసలుకి. హ్యావ్ ఏ బ్యూటిఫుల్ డే ఫ్రెండ్స్. థ్యాంక్ యూ. బై బై.